안녕하세요. 건강채널 효초입니다. 동의보감의 머위는 성질이 따뜻하고 맛은 달고 매우며 독이 없고 기침을 먹게 해주며 허한 몸을 보호해준다고 했습니다. 머위는 꽃부터 뿌리까지 전초를 폐건강 보약으로 먹을 수 있는데요. 머위 속에는 항산화 성분인 카로티노이드와 플라보노이드, 그리고 사과산, 포도산, 사포닌 성분이 풍부하게 함유되어 있습니다. 이 물질들은 폐를 촉촉하고 윤택하게 만들어주어 기침을 먹게 해주고 중년과 노년에 많이 생기는 가래를 없애주는 효능도 있습니다. 오늘은 기침을 그치게 하고 가래를 제거해주는 머위 효능에 대해 전해드리겠습니다. 감기 바이러스에 대항할 수 있는 머위 주스와 머위 식초 만드는 방법도 있으니 꼭 보고 가세요. 인체에 나쁜 바이러스가 들어오면 여러가지 질병과 함께 독감 등 감기를 생기게 하여 폐가 건조해지며 가래가 끼고 기침이 동반되면서 폐 건강이 나빠지게 되지요. 증상이 악화되면 뱉어낼 수 없을 정도의 가래와 속이 뒤집힐 정도로 기침을 하게 됩니다. 결국에는 무서운 각혈까지 하게 되지요. 폐 건강이 좋지 않으셨던 할머니를 지켜봤기에 이런 말을 할 수 있습니다. 오래전에 돌아가신 할머니께서는 가벼운 감기로 시작이 되어 천식이 더해지고 심한 폐렴까지 병은 악화되었지요. 결국에는 기침을 하시다가 각혈하는 것이 반복이 되었고 세상을 떠나셨습니다. 의학이 발달된 요즘 세상에는 보기 힘든 일이지요. 예전에는 많은 사람들이 감기로 시작을 하여 폐가 망가졌습니다. 하찮은 감기 바이러스를 없애지 못해 그렇게 된 것이지요. 요즘 다시 바이러스가 판을 치고 있는 것을 보면 돌림병이 무서웠던 옛날 옛적의 세상이 다시 시작된 것 같습니다. 연구에 따르면 바이러스가 침투를 하여 생긴 감기는 치료하지 않으면 폐는 건조해지면서 염증이 생기고 가래와 기침이 동반되며 심하면 만성 기침으로 남아서 일상을 할 수 없을 정도로 힘들어지기도 한다고 합니다. 우리의 폐는 가래가 생겨 기침을 할 때마다 세포는 조금씩 파열되어 갑니다. 특히 중년이 되고 노년으로 갈수록 인체에 침투한 감기 바이러스는 자연 치유되지 않아서 폐 건강을 위협하게 되지요. 그러므로 감기 바이러스로부터 해방되어 건강하게 중년과 노년을 보낼 수 있도록 독감 등 감기에 걸리면 병원을 찾아 빠르게 치료를 해야 합니다. 기침을 멈추게 하고 가래를 제거하여 폐렴, 폐결핵, 폐암 등 폐 건강에 좋은 음식 머위 주스 만들기입니다. 재료 준비 알아봅니다. 데친 머위잎 50g, 사과 150g, 물 200ml를 준비합니다. 머위로 주스를 만들 때 꽃부터 뿌리까지 사용해도 됩니다. 데친 머위잎 50g은 막 올라온 작은 잎 10장 정도 됩니다. 머위 주스 만드는 과정입니다. 머위 잎은 씻어서 살짝 쓴맛을 빼기 위해 데쳐서 잘게 자릅니다. 사과는 껍질도 먹을 수 있도록 깨끗하게 씻어서 물기를 털고 씨를 빼내 잘게 자릅니다. 믹서에 머위와 사과,
물을 모두 넣고 곱게 갈아줍니다. 모이 주스 포인트는 항산화 성분과 유기산이 풍부한 사과를 넣는 것입니다. 이렇게 먹으면 모이와 사과의 항산화 성분과 유기산이 더해져서 입을 마르지 않게 하고 폐를 촉촉하게 하여 기침을 멈추게 하고 가래를 제거하여 폐 건강을 지키는데 더 도움이 됩니다. 모이 주스는 빈속에 하루에 한 잔씩 먹습니다. 폐렴, 폐결핵, 폐암 등 폐 건강과 기침, 가래에 좋은 음식 모이 식초 만들기입니다. 재료 준비는 이렇게 합니다. 생 모이잎 300g, 발효식초 또는 생균흑초 1리터를 준비합니다. 생모이로 식초를 만들 때 꽃부터 뿌리까지 사용해도 됩니다. 발효식초가 없을 경우에는 현미식초나 사과식초 등 일반 식초를 사용해도 되는데요. 이때는 일반 식초가 독하기 때문에 식초 1리터에 물 500ml를 섞어서 사용합니다. 모이 식초 만드는 과정 알아봅니다. 모이를 씻어서 물기를 덜어내고 식초와 갈아줍니다. 용기에 담아 천으로 덮고 묶어 뚜껑은 숨을 쉴 수 있도록 올려둡니다. 상온에서 발효하며 하루에 한 번씩 저어줍니다. 6일 발효하고 걸러서 냉장 보관합니다. 모이 식초는 하루에 60ml를 3회 이상 나누어 물 10배와 희석해서 식후에 바로 먹습니다. 오늘은 모이의 효능과 모이 주스, 모이 식초 만드는 법까지 알아봤습니다. 모이는 시골에 가면 외진 곳 쓸모없는 땅에 흔하게 자라고 있는 것이라서 하찮아 보이는 풀 같습니다. 하지만 씁쓸하면서 식욕을 돋궈주는 제법 약효가 뛰어난 채소이자 봄나물 약초입니다. 모이 주스와 모이 식초는 쓴맛과 신맛이 적절하게 섞여 있어서 입이 마르지 않게 침을 생성해주고 기관지와 폐를 촉촉하게 만들어줍니다. 바이러스로부터 내 몸을 지키면서 건강하게 중년과 노년을 보내기 위해 아주 좋은 식품인 것 같습니다. 모이는 전초를 먹을 수 있어서 봄부터 겨울까지 1년 내내 먹을 수 있으니 즐겨 드시면 건강에 도움이 될 것 같습니다. 시청자 여러분, 독감 등 감기에 걸리면 하찮은 바이러스가 천식, 폐렴, 폐결핵, 폐암까지 진행하여 폐질병 때문에 노후를 고통 속에서 보내지 않도록 빠른 치료를 하시기 바랍니다. 도움 되셨나요? 구독과 좋아요 꾹 눌러주시고요. 효초의 채널 알림 설정을 하시어 건강정보 빠르게 받아보세요. 오늘도 건강한 하루 보내세요.